މިއާ ހިސާބުން ހަމަ މި ބައިބަލާ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި ޒެޕޯ ޓީމުގެ ކާމިޔާބީގެ ވާހަކަ ދެން އަޅުމެން ދައްކާލާނެ. އަޅުމެންނާ އެކީގަ ޓީމުގެ ކޯޗް ފާރިސް ޒައިދް އަދި މެނޭޖަރ މުހައްމަދު ޝަހުމް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ދެބޭފުޅުންނަށް ވެސް މަރުހަބާ އިނގޭތޯ އެންމެ ފުރަތަމަ ވެސް ހަމަ ހޯދި ކާމިޔާބީއަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު. އަޅުމެން ހަމަ އިނގޭ، އަޅުމެން ހަމަ ބޭނުމޭ އިނގޭތޯ ތަހުނިޔާ އަދިވެސް ހަމަ ރައްދުކުރަން ތިބޭފުޅުންނަށާ ހަމަ ޓީމުގެ ހުރިހާ ބޭފުޅުން އަދި މީގެ އިތުރުން ހަމަ ޓީމްގެ އާއިލާތަކާ ސަޕޯޓް ކުރަން ވަޑައިގެންދެއްވި ހުރިހާ ބޭފުޅުންނަށް ހަމަ އަޅުމެން ތި ކާމިޔާބީގަ ބައިވެރިވެ ވަރަށް ބޮޑު އެކަމަށް ހަމަ ތަހުނިޔާ ދަންނަވަން. ދެން އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތުގަ ހަމަ އަހާލާ ހިތް އޮތީ ކޯޗަށް ކޮބާތޯ އިހުސާސްތަކަކީ އަނެއް ފައިނަލްގަ ވާދަކޮށް މި މޮޅާ ދޭތެރޭގަ ކޮބާތޯ ދެކޭ ގޮތަކީ؟ މި މޮޅާ ދޭތެރޭގަ އަޅުމެން ހަމަ މި މިދިޔަ އަހަރުން ފައްޓައިގެން ހަމަ ވަރަށް އުއްމީދުކޮށްގެން ހުރި ކަމެއް މީ. މިދިޔަ އަހަރު ސެމީ ފައިނަލް އަޅުމެން ވަކިވެގެން ދިޔައީ މި އަހަރު ހަމަ ތަށި ނެގުމުގެ އަޒުމާ އެކީގަ. އެހެންވީމަ އަޅުމެންނަށް މި އެޗީވް ކުރެވުނީ އަޅުމެން ހަމަ ހާސިލު ކުރަން ބޭނުންވި ހިސާބު ހަމަ. ދެން މި ހިތަށް އަރަނީ މި ދެވަނަ އަހަރު އަދި މުބާރާތުގަ ބައިވެރިވި މިދިޔަ އަހަރު ސެމީ ފައިނަލާ ހަމައަށް. ދެން ސެމީ ފައިނަލުން ވަކިވެ މި އަހަރަށް ކޮބާތޯ މި ތަފާތުތަކަކީ ގެނައި، ހާއްސަކޮށް ކޮން ކޮން ކަންތައްތަކަކަށްތޯ މި ބެއްލެވީ މި އަހަރުގެ ޗެމްޕިއަންކަން ހޯދަން؟ މިދިޔަ އަހަރު އަޅުމެންނަށް ދޫކޮށްލެވުނު ކަންތައްތައް ބެލީ އަޅުމެން ހަމަ އެ ކަންތައްތައް ރަނގަޅުކޮށްލެވޭތޯ. އަނެއްހެން ބުނަންޏާމުން އަސްލު އަޅުގަނޑުމެން މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް ލެކްވީ ހަމަ އެކްސްޕީރިއަންސް އަނެއްހެން ބުނަންޏާ ދޯ. އަނެއް އެކްސްޕީރިއަންސް ޕްލޭޔަރެއް ނެތި އަޅުގަނޑުމެންގެ ހަމަ ޔަންގް ޕްލޭޔަރުންނަށް ފުރުސަތު ދީގެން ޔަންގް ޕްލޭޔަރުންތަކެއް އަޅުގަނޑުމެން އަނެއްހެން ނެރިފަ ހުންނާނެ މިދިޔަ އަހަރު މުބާރާތަށް. ސޯ އޭތި ލެކްވީމަ މި އަހަރު އަޅުގަނޑުމެން ބޮޑަށް ހަމަ ވިސްނީ އަޅުގަނޑުމެންގެ ޔަންގް ކްރައުޑަށް އަނެއް އިތުރު އެކްސްޕީރިއަންސެއް ލިބޭނެ ގޮތަށް މިކަން ކުރިއަށް ގެންދަން ދޯ. އެގޮތުން އަޅުގަނޑުމެން މިފަހަރު އަޅުގަނޑުމެން ޓީމަށް މިދިޔަ އަހަރުގެ އަނެއް މިސްޓަރ ބައިބަލާ އަބްދުﷲ ނިޝާން ނަބޯ ގެނެސް އަދި މީގެ އިތުރުން މާކީ ހަމްބެން ފަދަ ޕްލޭޔަރުން ގެނެސްގެން ހަމަ އެ އެކްސްޕީރިއަންސް ލައިގެން އަޅުގަނޑުމެން ޓީމް މިފަހަރު މި ބިލްޑް ކޮށްފަ. ދެން އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވުނީ އަދި މިދިޔަ އަހަރުގަ މި ތިވިދާޅުވިހެން ކުޑަ ޓީމެއް ނުވަތަ މި ތަންކޮޅެއް ޒުވާން ޓީމެއް ނެރުނު ކަމުގަ ވެސް ސެމީ ފައިނަލާ ހަމައަށް އާދެވޭނީކީ މި ފަސޭހަކަމެއް ނޫން. ސެމީ ފައިނަލަށް އައުމަކީ އިނގޭތޯ ބައިބަލައަކީ ވަރަށް ފިޒިކަލް ގޭމެއް. އަނެއް ފިޓްނަސް ވަރަށް ރަނގަޅުވާން އެބަ ޖެހޭ. އަޅުމެން ހަމަ މި ފަހަރުގެސް މި ހަމަ ބައިބަލާގެ މައިދާނުގެ ތެރެއިން ފާހަގަކޮށްލެވިގެން ދިޔަ ހަމަ އަނެއް މި ފިޓްނަސް ވަރަށް ބޮޑަށް ބަލާފަ ހުރިކަން ހުރިހާ ޓީމްތަކުން ވެސް އިނގޭތޯ. ދެން އަނެއް ކޮބާތޯ އެންމެ ބޮޑު ގޮންޖެހުމަކަށް ވީ ކަމަކީ ތިބޭފުޅުންނަށް އަސްލު މި ތައްޔާރީތަކުގަ އަނެއް މި ތައްޔާރުވަމުން އައިއިރުގަ ނޫނިއްޔާ މިހެން ގޮތަކަށް ދަންނަވާނަމަ؟ އަނެއް އަޅުގަނޑުމެންނަށް އަސްލު އަނެއްހެން އެހާ ބޮޑެތި ތަކުލީފުތަކެއް އަނެއްހެން އުފެދިފަ އަނެއްހެން ނެތް. އަސްލު ހުރިހާ ކަމެއްގަސް ވަރަށް ބޮޑަށް ސަޕޯޓިވް ވި ހަމަ ހުރިހާ ކޮޅަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު ސަޕޯޓްތަކެއް ލިބިފަ ވަނީ ދޯ. އެހެންވީމަ އަސްލު އަޅުގަނޑުމެންގެ ޕްލޭޔަރުން ހަމަ މުބާރާތަށް ގާތްގަނޑަކަށް މި 10 ވަރަކަށް ޕްރެކްޓިސް މި ކުރެވުނީ. މި 10 ޕްރެކްޓިސްގަ ހަމަ އެ ޕްލޭޔަރުން އެ ދެއްކި ހަމަ މިންނެއް މަސައްކަތް ހަމަ އަޅުގަނޑުމެން ޓީމުގެ މެނޭޖްމަންޓް ފަރާތުން ވަރަށް ބޮޑަށް ބަލައިގަންނަން. އެ ޕްލޭޔަރުންގެ އެ މަސައްކަތުގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ރޭނުން ކުރީރޭ މި ފެނިގެން މި ދިޔައީ އަސްލު. އެހެންވީމަ ޕްލޭޔަރުންނަށް އަސްލު ޝުކުރު ދޯ އަޅުގަނޑުމެން އަދާކުރަން ބޭނުންވަނީ. ދެން ސެލެބްރޭޝަންގެ ކަންތައްތައް ކިހާ ހިސާބަކަށް ކޮބާ މި އުޅެނީ؟ އަނެއް ސެލެބްރޭޝަން އަޅުގަނޑުމެން މިވަގުތަށް ހަމަ ޓީމަށް އެނީ ރެސްޓެއް ދީފަ. ހަމަ ބޮޑު ވަރަށް ބުރަ މަސައްކަތެއް ހަމަ. އަނެއްހެން ބުނަންޏާ އެއްރެއަކު ދެ މެޗުވެސް ކުޅެވޭ ބައި. ހަމަ އެހެންވީމަ އެ ބުރަ މަސައްކަތްތަކަށް ދީ ކުރިފައިނީމަ އަޅުގަނޑުމެން މިހާރު އެ ޓީމަށް ވަރަށް ބޮޑު ރެސްޓެއް ދީފަ. ދެން އެހެންވީމަ ބަލަމާ ވަރަށް އަވަހަށް އިރާދަ ކުރެއްވިއްޖެޔާ ހަމަ ހުރިހާ އެންމެންވެސް ބައިވެރިވެވޭނެ ގޮތުގެ މަތިން އަޅުގަނޑުމެން ބާއްވާނެ ހަމަ ސެލެބްރޭޝަން އިރާދަ ކުރެއްވިއްޖެޔާ. ދެން ތި ސެލެބްރޭޝަންގަ އަޅުމެން ވެސް ވާނެތަ ބައިވެރިވާން؟ ދެން އަޅުމެންނަކީ ހަމަ މިކަހަލަގެ ކުޅިވަރުތަކަކީ އަސްލުގަ ގުޅުން އިތުރަށް ބަދަހިކޮށްދޭ އަސްލުގަ ވަރަށް މުހިއްމު ކަމެއް އެހެންތޯ އިސްކަމެއް ދީގެން ކުރަން. އަދި ހާއްސަ ގޮތެއްގަ މޮޅުވެއްޖެ ހާލަތެއްގަ މޮޅުވެއްޖެ ކާމިޔާބީ ފާހަގަކުރަން ކޮންމެހެން ހަދާފަވެސް. އަޅުގަނޑު ހަމަ އަހާލާ ހިތް އޮތީ ތިބޭފުޅުން އަސްލުގަ މި ހިސާބަށް އައުމުން ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަން ވެސް ހަމަ ލިބިގެން ދާނެ. ތިބޭފުޅުން ޝުކުރު އަދާކޮށްލަން ބޭނުންވާ ހާއްސަ ފަރާތްތަކެއް ވެސް ތިބޭނެ. އެހެންވީމަ އަނެއް ކޮންކޮން ފަރާތްތަކެއްގެ މި ގޮތަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން، އަދި ކޮން ފަރާތްތަކެއްތޯ ފާހަގަކޮށްލަން ބޭނުން ތިބޭފުޅުންނަށް މި ހިސާބަށް އައިސް ތަށި އުފުއްލާލަން މި ކުރި ދަތުރުގަ ހަމަ ބައިވެރިވުމަކީ ކޮބާތޯ، ބައިވެރިންނަކީ ކޮބާތޯ މީގެ؟ އަލްޙަމްދުލިއްލާހް، އަނެއް އަޅުގަނޑުމެން ހަމަ އެންމެ ބޮޑު ޝުކުރެއް ހަމަ އަދާކުރަން އަޅުގަނޑު ހައްދާ ބޮޑު ރަސްކަލާނގެ. ދެން އެއަށް ފަހު އަޅުގަނޑު ހަމަ ޝުކުރު އަދާ ކުރަން ބޭނުންވަނީ އަނެއް އަޅުގަނޑުމެން ހަމަ މިސާލަކަށް އެންމެ މިސާލަކަށް މި އިންނަނީ ދެ މެޗު ތާލު ދެ ރޭންކެއް ދޯ. އަނެއް އަޅުގަނޑުމެންގެ މި އިންނަ ފުރަތަމަ މިސާލަކަށް ބޭރު ގޭމް. ބޭރު ގޭމު މިސާލަކަށް ބަލިވި ކަމުގަ ވިޔަސް ނޫނީ އެތެރެ ގޭމު ފުރަތަމަ ބަލިވި ކަމުގަ ވިޔަސް ބޭރުގަ އަޅުގަނޑުމެންގެ ސަޕޯޓަރުންގެ އަޑު ހަމަ މެދުކެނޑުމެއް ނެތި އަޅުގަނޑުމެންނަށް އިވެމުން ދިޔައީ ޒެޕޯ، ޒެޕޯ، ޒެޕޯ ހަމަ އެގޮތަށް. އެހެންވެ އެ ސަޕޯޓަރުން ނުލާ އަޅުގަނޑުމެންނަށް މިއަދު މިކަމެއް ނުވީސް. އެހެންވެ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑު ޝުކުރެއް ހަމަ ސަޕޯޓަރުންނަށް އަޅުގަނޑު ހަމަ އަދާކުރަން. ކޯޗް ކޮންބައެއްތޯ މިވަނީ އެހެންވީމަ ދެން ކޯޗް ފާހަގަކޮށްލަން ބޭނުންވާ؟ އަޅުގަނޑަށް ހަމަ މިކަމުގަ މި ތިކަމަށް ޖަވާބު ދެންޏާމުން ހަމަ ހެއްދެވި ފަރާތަށް ފުރަތަމަ އަޅުގަނޑު ޝުކުރު ދަންނަވަނީ. ދެން ހަމަ މިކަމުގަ އަޅުގަނޑަށް މި އެއްބާލުން ދިން ހަމަ ހުރިހާ މީހުންނަށް ވަކިން އެހެން ނަންތައް ނޭނގުނަސް މި ބައިބަލާގަ މި ޔަންގް ކްރައުޑް ގޮވައިގެން ހަމަ މި ހިސާބަށް ދަތުރުކުރުމަށް އެއްބާލުން ދިން ހުރިހާ އެންމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އަދި ވަރަށް ހާއްސަކޮށް އަޅުގަނޑުގެ ގާތް އަޚު، އަޅުގަނޑު މި ދާއިރާ ނެރުން މީހާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އެ މީހާ އިނގޭނެ ހަމަ އެ ކޮން މީހެއްކަން. ކޮން މީހެއްކަން. އާދެ، އާދެ. ދެން މި ހިތަށް މި އަސްލު މި ކިހިނެއް ދެން އަދި ހަމަ ބައިބަލާއަށް ބަލާއިރު ވަރަށް މި ޒުވާން. ޒުވާނަށްވުރެ ކުޑައިރެއް ތަފާތު ވަރަށް ޅަފަތުގެ މި އުޅެނީ. ހަމަ 2 އަހަރު އަދި މި ކިހިނެއް އަސްލު އުފެދިގެން އައި މި ކްލަބެއްބާ މީ؟ އަނެއް އަސްލު ޒެޕޯއަކީ މީގެ 10 ވަރަކަށް އަހަރު ކުރިން ހަމަ އަޅުގަނޑުމެން ސްކޫލް ދައުރުގަ އަޅުގަނޑުމެން ހަމަ ކުދިބައެއް ތެރޭ އުފެދުނު ނަމެއް. އަނެއް ޒެޕޯގެ މި މެއިން ބަޔަކަށް މި އަޅުގަނޑު މި އިންނަނީ ސާޖިޔާ، ޝަހުމް، އަޅުގަނޑަށް، އަނެއް ޝާޔަން އަޅުގަނޑަށް. ދެން އަދި އިތުރު ހަމަ އިތުރު ކުދިބަޔަކާ އެއްކޮށް އަޅުގަނޑުމެން ސްކޫލް ދައުރުގަ މި އުފެއްދި ނަމަކީ އަސްލު ސްކޫލްގަ މި އޮންނަ ބައެއް ކުދި މުބާރާތްތަކާ، ދެން އޭރު މި އޮންލައިން ގޭމްތަކާ މިކަހަލަ ކަންކަމަށް އަޅުގަނޑުމެން ބޭނުން ކުރަން ހެދި ނަމެއް ޒެޕޯއަކީ. ދެން ރާއްޖޭގެ ރައްޔިތުންނަށް މިހާރު މި 2 އަހަރު މި އެނގުނީ އަނެއްހެން ޒެޕޯއަކީ. އެކަމަކު ޒެޕޯއަކީ ހަމަ ފުޓްސަލް މުބާރާތްތައްވެސް އަނެއްހެން ކުޅެމުން އަންނަ ބައެއް. އިރާދަކުރެއްވިއްޖެޔާ ކުރިއަށް އޮތްތާގަ ބައިބަލާގެ އިތުރުން އެހެން ކުޅިވަރުތަކުން ވެސް ފެންނާނެ އިންޝާﷲ މި ޒެޕޯ. އަޅުމެން ހަމަ އަދިވެސް އެއްފަހަރު ހަމަ މި ތިބޭފުޅުންނަށާ ތިބޭފުޅުންގެ ޓީމްގެ މެމްބަރސުން އަދި މީގެ އިތުރުން ހަމަ އާއިލާތަކަށް ހަމަ އަދިވެސް އެއްފަހަރު ތި ހޯއްދެވި ކާމިޔާބީގެ ތަހުނިޔާ އަރިސްކުރަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށް ދެބޭފުޅުންވެސް ވަޑައިގެން އަޅުމެންނާ ހަމަ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ އިނގޭތޯ. ވަރަށް ބޮޑަށް މަރުޙަބާ.